無父親个荷包，仰會在𠊎手項？ 這係老王爺臨死之前，拜託崔將軍交分你个。 毒標！ 這係老王爺對自家个傷口試出个毒標。 這係初犯正有个毒標。 無錯，王爺，這係初犯个離間計呀！ 哎呀！冤冤毒標，不由母親，淚眼迷離啊！痛恨初犯，離間暗示，恩怨長期啊！一生自負，枉走江湖，只憑義氣啊！痛失至親，求醫講救，深結仇敵啊！李國勇，一切你不該私書，深明大義。二請你永結美團，解我心意。三請你冒死可悲，來化春意。為本王，頭平心平。一別一呀！曹長。 在。 拿100兩銀分大夫。 遵命。 慢來！王爺，銀兩我分文不取，只請王爺恕我玉皮。 好，玉皮奉送。 再懇請王爺，以邊疆安危為重，過府與崔將軍見面。 去佢个地界，𠊎仰會知佢會毋會暗算𠊎呀？ 𠊎願以性命擔保。 哼！就憑你个江湖行醫之人，仰能擔保？ 欸，佢係禮部侍郎馮克文之妻李彥君。 哦！你講，你就係該位禮部侍郎馮克文个妻子，驚動朝廷个安邊賊。 安就憑夫人个一話，3日後，耀州府見。 多謝王爺。聽聞孫女功夫未下，怒火中生。殺母之仇不共戴天，絕不輕饒。瞞天過海，發生是非，五目分足。徒有殘酒，哀嘆你無情。命喪今朝。將軍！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  仰般？有尋毋著志忠哦？ 城內尋遍咧，就係尋毋著小將軍。 是，佢乜尋，馬上就到咧。這志忠煞尋毋著人，真怕他們誤了大事啊！ 佢無尋王爺到。 將軍，佢王爺到來咧，如何是好？ 莫緊張，神父，快派人繼續尋了志忠，不可分佢破壞大事啊！ 遵命！ 出外迎接。王爺啊，安康啊！ 細伯，久會囉！ 細侄，久會了！ 李元君參見王爺。 免禮，免禮呀！李姑娘果然妙手回春，醫好𠊎多年个頭髻，真是多謝，多謝呀！ 細侄，請。 細伯，請。上酒。細侄深明大義，你我聯手抵抗吐蕃入侵，實在係朝廷與南少人民之大幸。來，這杯酒，𫣆俚走！ 志忠！鎮上鄉偏房有人愛參謀，正身志忠這惹禍个金貓。哎呀！方才還係一樣走，此刻只有烏雲飄，霎時疑問上心頭，看佢如何來出招。啊，世伯，久未見面，𠊎先招為吉。 且慢！二王爺，你頭痛正好，不可飲這涼酒。 著，著，著，著！分王爺換酒，分王爺換酒！ 哎，這酒啊，堵堵好，毋使換，來，食酒！ 王爺且慢！按中原禮儀，這頭杯酒應該敬該兜在牡丹陣當中含冤而死个在天之靈。 啊，講得著，講得著啊！ 好！夫人。父王。 請。 請。王爺！李姑娘，又有麼个規矩不成嗎？ 啊，按中原禮儀，係將壺中酒倒入對方杯中。 哦，還有恁樣个規矩啊？ 有，有，有啊。 好，依你。哎呀！心煩亂，兜起這杯酒，有一有骨就在口。 佢匆匆兜起這杯酒，何時酒宴方好了？ 心沉沉，兜起這杯酒，便知一把雙眼泪，下苦真相要下泪。岸邊大街水風吹，人間何必行此路，唯有冤冤行前。 這壺中，天一杯酒。這壺中，天一杯酒。莫非這壺中有人下毒不成？ 王爺，何出此言？何來下毒之理？ 王爺，毋好錯怪將軍，佢一片心意。 哈哈哈哈！為表和好之意，𠊎登門謝罪。世伯若有此聖心，就請你代𠊎將這衣衾啉下去。 王爺，雷大將軍呢？ 拿命來！退下！ 父親，你這係做麼个啊？ 子瑜啊，你仰會還想毋開？難道一定愛佢死，你正甘願？子聰啊，你只想著你母親个事，有無想著你老王爺个死？分了你王爺有幾痛苦啊！當年，吐蕃用了李根源之計，就係愛𠊎俚互相傷害，佢兜正能各各其婆啊！子聰啊，你愛想清楚，𠊎俚共同个敵人係佢吐蕃啊！冤冤相報幾時休？子聰，為了國家，為了耀州百姓，放棄吧，臣父親求你了。 父親，你莫恁樣，你莫恁樣，孩兒知錯了，孩兒知錯了。 世子，希望你能原諒子聰，莫要傷了兩家个和氣啊！ 世伯，聽你這番話，真是令我無地自容。只因為我父親个死，𠊎不憤不悿，摎你兜作對，不肯聽你兜个計策，錯殺了伯姆。這件事情，𠊎有錯在先，𠊎這片摎你賠罪啊！ 世子，能深明大義，𠊎當歡喜。子聰，世子，希望你兩人能摎𠊎摎你老王爺共樣，聯手對抗吐蕃，分耀州摎南詔永享太平啊！ 父親！ 將吐蕃逐出疆土。 父親！ 小將軍，𠊎看。 放心，𠊎命不該絕。 小將軍，老將軍，會傷到心臟，暫時無性命危險，𠊎先摎佢處理傷口。 父親，經過這件事情，𠊎看著父親為國家、耀州百姓个犧牲付出，𠊎乜看著二王爺个豪爽，𠊎應該愛放下囉，應該為耀州以及國家安定，摎二王爺再結兄弟之邦，共同對抗吐蕃。好！子忠，多謝你寬宏大量，不計前仇。𠊎繆親，願與你共結兄弟，拋棄仇恨，共同維持邊疆，安邦定國。 好，共結兄弟，拋棄仇恨，共同維護邊疆，安邦定國。多謝元君，為我兩家能再修和好，真是多謝你了。 老將軍客氣了，看著你兩家再修和好，元君內心歡喜萬分。保護安邊城遺願，能由𠊎來完成，算係安慰佢在天之靈了。 哦，邊